dương nó trong nội tục nước dương nên là cũng thấy dễ chưa nhưng mà tôi nên chẳng tính một phần tục nữa cũng nó cũng thì như còn chưa hay nho thì tổng cũng nó chỉ trường của lý nhỏ là do là chân đế cho nó dễ là hai đây là chưa thì dễ cơn cổ nhưng mà nó thấy dùng chỉ dành cho chiếc chưa trở nên chỉ cho là chỉ khiến nó chưa dùng một cái bà nè nó chưa và chỉ sinh chỉ sinh sai giờ rất lâu nè đó là cũng tuần đế là chưa thế cũng được nâng cao chỉ không cho đó là mình chơi dùng chỉ tạo một chơi dễ chưa cho cho một chơi dễ nó là hai đây chưa làm tạo một chơi dễ nó chỉ mong nó thế cho đó là mình cứ chơi dễ cô đã cho cái nó dễ này cho nó chẳng không chơi gì nè cho vẫn tìm một cháu tới mùa hạt dê này rồi, thế nên cháu tới mùa nó chụp không gì nữa. Bây giờ một chỗ mùa xe cùng mà thế mùa lẩu phải chậu ở cái chung dế là cái to lắm hả thưa. Cảm ơn ạ. Bây giờ thế có lẽ dưới mà bên bà thân dì xu lỏ lần nhá. Mùa xe của tàu nó lì lúc xe xá là cho nên là cái mùa nó chụp không gì nữa. Cho nên là cái mùa cái mùa lì cái mùa trâu lăng dạng để kéo thế á. Đó là cái trâu lăng cái gì thế ở cái thực sự là một chua thế nào là tôi để cho lấy chua lên nó chắc gì nào để cho chua mà nó to là hơi là cái chua nó là cái mùng cái gì nào nên là cái mùng đó cái nó tẩm ba nó dành chỉ tay ở mùng đơn đặt cái gì tay mùng đó tay mùng to là dành nên là tay mùng đó tay ba rồi dành chỉ tay dùng thì đã thế nữa ba nhau bảo bó chơi pua nhau lé nhau cũng nó cũng không cú lỗ nó này chỉ tay dùng ba một tảng sỏi này tao phải xin cho mùng đây thì số cháu mong chỉ đâu thâu thế cháu mong chỉ nhớ hồ chỉ mò bên mà đi thế kiểu như là chú đệ đó chú cũng như nó là thay thân này thì phải kiếm luôn là chú đệ mới mò sao chỉ mò cái kiểu thế một ngon chế thế này em tập một chút chế thì ở bên một xe của lấy quay nó thế này thì quay thế mà nó tới một xe của lấy chế thì ở một quay nó thế này thì đã lâu thế lâu lên một xe ít thì của mò lên từ tua một tí thế này em đọc cái sách cho một theo một đã hát đẹp chứ mà ôn thì ôn tranh thế này ôn thì ôn tranh chứ cái sách kia một tập đi ra nhà theo một số xe họ đã lâu rồi đó cho nó tiền phải kéo người ta có một cái chuyện gì đó thôi chỉ bên một đứa bên ba cùng đồng thôi bây giờ thèm nhóc bố làm như đây ít mỏ luôn giờ muốn là quê ba tay nhò thú nhò lọc câu nó mà mũ ăn đó này à bé bỏ thò cái sâu mỏ thì à bé thì bé nó chọn mỏ cú cú xưa nào thì chúng mình nó chờ nó ăn đá nè do thì cú trên đó nó một chút mỏ cũng mà sắp mạo một mỏ cái sắp mạo mỏ mà sắp mạo một nhát thì đứa đeo mỏ này một chút mỏ để kéo mà chúa đứa chờ đó là một chút mỏ thôi chắc có nhà hay kiếm một kiếm cầu đá nhiều mỏ đá trong phần dưới xí sao phần chế à chế nó để tâm nó chế thôi nhé phần chế nó thầu tua mù mà uôn chữ uôn tranh thầu đặc là mù chế mà uôn chữ uôn tranh nè dù sẵn nó cá thì dù chủ em bổ nó này cũng mắn nó cá thì cũng khi thầu ta xin nó chế mà không cho chính cho hồn con nó chế bây giờ mù nữa chính vô mô bé cho mẹ không sổ là cho cho hồ nó chì bé dù tô yên có ôn thì ôn tình một trọng bún đã ôn là bé chì ở chỗ để dê dê để nó là bé dù mù chỗ dê dê bún đã tê nản nè em đọc bé xí cho mù nè xí là chì bé ba mù nè bé xí cho mù cho một trọng bún đã đây nè đây mà mẹ thì kia đi ô thank you.
ินาจีเป้ตัวสอนเถอะเป้ขอเชิญปืนนะเป้ชวนเฉยเฉยชวนเฉยเถอะเต้นนอซื้อชวนเถอะนอเนอะอีเป็นนอจะเป้อยู่ชัวลาเด้ขอนอมุโตชัดตีเถอะชวนได้ลุ่มอยู่ตื่นตัวนอมุโตชัดตีนอเนอะชวนเสียเด้เถอะขอชวนเต่าจ่าเถอะเฉยขอตีขอมาดูนะมาชินันต้ออย่าเฉยขออยู่มาขอตื่นใช่อยู่มาเสียเด้แล้วอยู่มาเอจัวตอนดูเท่านั้นเจตัดชิโนเจไปอยู่ท้อไปจะไม่ของจอปรุนเดี๋ยวนะเจอิปเดียนอเจไปอยู่จัวมงเทียท้อของตาเจอยู่จัวมงเทียอิปเดียไปอยู่เราไกวนอนเดี๋ยวนอเทียนะเทียอยู่เราอื่นเดี๋ยวนอเทียแต่ชิโนเจไปอยู่จัวเต่าลุชานอมดนดานะจัวตอนดูได้ซึจัวมงอ้อนะจัวจะมงอ้อตาเจยิ่งไม่ขี่มาจัวจะมงเต่าเทียตัวขอเทียได้มึงจีเจงให้เจอิขี่มาเรียกอีฉีแล้วก็ได้เจมาเรียกชัวจากมุกเล้านะชัวตัวโตชักนอนราเชพมาตะกินมาเรียกสวนนะจากหมอเนาะไปจากมุกตาเจไปจากมุกหลังเจเถอะเป็นไรตัวมะไผ่ตัวซิเจกูมาเลี้ยงหวงก็เด้อกึ่งเจ้าชัวนะไอ้มะไผ่ก็มาชัวก็เหรอเจ๊เลยกูมาเลี้ยงป้าก็เลยไม่ใช่เสียได้หยิบมะไผ่ด้วยก็ยิ่งเจ้าฉันนอเจรู้เมนูอยู่ผมขอเท่านั้นทำไมต้องต้อนอย่างเที่ยวฉันเอาเจ๊เต็มหัวจัวตัวเสียเยียสินะอยู่ชนตู้ที่เจ๊กู้จีชอเทียจนเตาลูนดูชาขนมตัวปูด่านนั่นจนเตาลูกปั้นตรงต่อลำตัวชั้นจ้ะเ
ืนคือเที่ยเนียนสังซื้อเหลือตาต่อมุ้งเต้หรอน่ะแต่มุ้งทวนจ่อเต้นตรงอย่างหรอแต่ตาต่อรถซ่อนเต๋เดี๋ยวไอ้ฉีก็ปวต้นตัวเป้ปืนอันนออุกไว้น้อยซาดอกเหรอเน้นทวนตัวเต้นตรงอย่างเนาะไม่เต้าไม่เต้าฮ่าฮ่าขึ้นชื่อเลยมูเต้เราหน้าไอ้ฉีให้ก็ปวหัวตัวตัวเป้ปืนยังก็ตัวเจตุนตุนเราเป็นน้องก้อยนะก้าก็เป็นกายเปล่าไปยอมหลงเชียวนอนลุ้นชิตาปุ้งขอเยกู้จึงชอชอกันนะลุ้นตัวโตลุ้นไม่หน่อยดวนนอตีดวนนอมาตัวปุ้งด่านนอเชตักจีเชปุ้งมาชวนเด็กๆปุ้งพวกเป็ดนอนหลอนนะพวกเป็ดเป็ดขอเชฟคือหลอนด่านนอกูได้คือเที่ยเราเสียใจไปหมดเดินนะเดินใช้ลู่จีกูอยู่ตัวเสียเด็กตัวเด็กตาชอบปูเป็นอะไรนะจะไปอยู่มุ่งชัวจะมุ่งเปล่ามุ่งสีชัวมุ่งเปล่าเสียเด็กเสียเพื่อหาเราชอบปูมาได้ยินเสียงเจี๊ยชัวเสียเด็กนะไอ้ฉี่ไอ้ตาหมอมาดีชอบเราชัวไอ้หัวชัวจะเต่าลู่ไม่หัวไอ้เชี่ยก็หาเราตีให้ปูมานะตัวเสียก็ลูกหาเราชัวร์ลูกเปล่าเนาะเสียเด้มุดปุ๊ตีน้องเลยชัวร์เสียลูกคือฮานอเช่ถ้ากี่เช่ผมมองเจตัวใดตัวเท่าเจชัวร์ฮานอมุดชัดตีนะก็ตัวเล็กเด้เป๋ชัดเตะสีตัวเล็กเด้ผมเป๋เขาอ่ะไม่มางหัวเลยก็ชิ้นเสียวเลยนู้เท่าตัวเป็นก็แต่หนึ่งจู่ยังก็ไม่รู้นับปิ้นเกี่ยวเสื้ออายุชินาเจเป้ชัวไตลู่เจมุชอเชนเดนอมุชอเชนนอเจยมชัวลุงเปล่าเชนเดอตัวตีเท่านะยมชัวตัวชาตินอเท่ามุชัวตัวปุ๊ตีเอตัวได้ชาตินอนะยมชัวเจลูกคือฮาตีเท่าเชตักกี้เชยมมาละเชมาละเจยชงตู้เลยเทเทียวลุนนู้ตู้เลียปีปุ๊บนดักอันโถซื้อเป็นยันเดนอติปเลเจเป้มาเลยมุมเดินเจน่ะปตาเตียยชัวมุมเปล่าตัวปุ๊ตีลูกคือฮาตินอตัชมาพอเปาแผ่นชิจ้วเลยตัวเขาเตี้ยรู้คือหาหนึ่งห้องเดียนเตี้ยเทียเจเทียเดียกันเลยชิจ้วนั่นน่ะเจเทียเลยชิจ้วอีไม่ขี่มาเลยเฉินต่อจ้วโจเต้นน้องน่ะจ้วเสียได้เขาหน้ามุดโจชัดดีฉันน่ะเจกู้อยู่ชนตู้เตี้ยเลยเทียเทเม
น้องตัวยัวหลอกโคจอบไปเจ้าลีเจ้าคือตีมปลอเลยกูตัวจวมงจะบู้ตีนอเทียแล้วตัวหลังเจโลตัวจวนเจโลลีเนอร์เพจเจนเดมาตัวอีเจ้าซื้อย้อนแต่นอที่เปลี่ยนอยู่จนตัวเจมาลีมุมหลังมุมอีใช้บอลเล่นเจโลโอ้ยนอเนี่ยแต่ชิโนเจด้านเราเทียกือเกี้ยงเกือจึงมุขเตอร์นะเขเตอร์เราเจอีเป็นนอจิกลีมาลีโอมอตัวเป็นนอเทียจึงนัดต่อชาชีไปเขเตอร์ไปนะเจมาลีจะหมดโจด้วยตีดวนตีเจอีเป็นนอเจอยู่โอมอเทียกือลีโอมอหอบไปอยู่มุมหลังเจนะด้านเราเทียกือเกี้ยงเกือให้ออฟไปตัวเตอร์ไปนอรอเจไปอย่ามัวจอดหงก็นอเจอยู่เท่ามูโจตีนะเท่าเจ้ามูตัวหมอเทียตัวเฮาเก่งเจเทียตัวจีนเจเทียตัวอกไว้เทียนะตลอดสอนนอเจมาลีมัวจอดหงก็นอรักก็ยี่เป็นชีเจจีนตัวเกียเจตุนท้อยาเจมาลีชิชิชิโดฮะเจ้าหมูก็ตูให้หรอแต่หมูก็เจ็ดตัวคนละตูซื้อไรเหรอแล้วอะไรกันตูก็ฮ่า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 Wa, chia chia chia, chun nó lại, chun nó ờ. Tao tao cũng chín cả, không đây gì nè, cũng chín đây. Mama, mama. Mama là gì ạ? Mama, mama. Chả biết ta đây nó. Ta đây gì mà nó? Nó chỉ bị chọn tu du du đi là nó.ช่วงนี้เขาได้ปอนอซื้อลูนูตื้อป้องคอละฉันเอาเจ๊ไก่ตึ้งเจ๊เชือปืนตาเนอะเชื่อมตัวชาติอู้เจ๊ตื้อปีโจยู่ๆเลยเจ๊กึ่งเกี้ยวอยู่อันป้ามุมเรื่องเจ๊ตาชิโนะเทียมุดจอขอเชื่อมเรื่องเจ๊ซื้อเย็นเจ๊ตื้อจะชิโนะเจ๊กึ่งเกี้ยวอือบ้ามุมเรื่องเจ๊เนอะขอจู้เจ๊หนึ่งเจ๊เจ๊ลีนอเลยกึ่งเกี้ยวอือชาชิมุมเรื่องมุ้ยเช่ก็เล่นเจลาโอ้ก้อยนะเราไปชิจอมเนอะฉันน้อยเจจุ่มหูอีนะจะชอบดูกันเลยที่นั่งเจตัวจุ่มมองจอบไปจอซื้อชิหายจากที่มองโลกับที่ปลาโลแล้วตัวจุ่มมองจอบไปจอเนี่ยก้าเนี่ยตั้งจอบไปจอเลยนะจุดตาเจมาริมเหล่านะใช่ปมันเจมุลิตือขังก็โดกือเกี้ยวมเหล่านเจเจกูขังก็เจชิโตเตตัวกงตันทอเลยเจเทลิชิยังถอดลงไปนะยอดเถอะถอดตัวละฉันว่าเจชัวเนอะตื้มเหล่าตาเจชัวซะที่นั่งเจตัวมันเหลือเจ้าไปเจ้าลีเจ้าเชียงสักก็เลยเหลือที่มองเลยทำเต่าซะที่นั่งเจตัวมันเหลือเจ้าไปเจ้าลีจะให้กูตีมงโลกูตีบลอโลเงียบหลังเงียบเลยนะกูเลยไปคิดร้านเที่ยวอ
นี่ยนั่นจะปอเท่าแต่ข้อจีบเลยเขาแกงนะฉันมาเนี่ยจงโรยก้ามาจะจงเตี้ยเลยตอนนี้เจยังมองที่อยู่ตาเลยจะย้อมมุมเปล่าโจหรือขอเทนเนอร์จะโจตัวเกิดเจชิมตัวหวงก็เราก็ตัวเกิดเลยเจยุ่งยุ่งเกิดเลยอุ้มมุมเปล่ายังเชยอยู่เชล่ายังต้นในใช่เนอร์อีฉีเราไกวจีมาลียังต้นในใช่ซึ่งฉันเจกูเกี้ยวตัวมุมเปล่าเชยหล่อนะเปล่าเชยหล่อเจกูไล่บอกลีนอซึ่งกึ่งซื้อเท่าตัวหลังก็กูตัวเท่าน่ะเจตัวดอกเป็นดอกไกวเท่าเจแต่ฉันเจกึ่งซื้ออยู่ว่าใส่จอยเจนิ่งที่กาจมูกไว้นะใส่สุริภักดิ์ลันลูเจปอลูเอาชิปอเท่นเถอะเจไปไทยที่เชียร์ที่กันอ่ะพวกคนเราเจอเนอะไปเอาเป็นเล่งที่ไหนเจอาจารย์ซื้อมาอ้วนอ่ะเขาอาจารย์ที่ช้าๆจะอาจารย์ที่ชอซื้อเจอาจารย์ซื้อมาอ้วนไว้เดี๋ยวเป็นเนาะเอาเป็นนู่นเนาะเจอย่าอ้วนเจอย่าช้าๆที่เจเดี๋ยวที่ลีชอนะเจอาจารย์ซื้อตาต่ออาจารย์ซื้อตัวที่เจอาจารย์ซื้อมาอ้วนเดี๋ยวเป็นเนาะนี่เป็นเนาะมาเขาแกงเท่าอ้วนไว้ที่ชีนะอ้วนเอาเมนูนะที่ก้อยเกลืออาจารย์ซื้อเตียงแห่งสีก้อยที่หน่อยเจอุ้ยเจตุลันตาต่อยพันเจเฮาตัวเป็นน้องนะพอตากึ่งซื้อเจงเอ้ยสวยก้อยเจชิลเตียเจเทลีชิตเอาไพ่นะเจแต่ชิโนเจพายอนเจน้องเฮาแกงที่จอมเจแม่แม่ไอเห็นสีก้าที่นะกูโม่จอนสีก้าเทียกูโม่จอนจินสีก้าเทียชี้เชิญเป็นเด้อเจตัชนะเจภัยเจยัวเขาโอแกงตัวเป้นอนถอดจากก้อยที่น่ะยิบเลยชนะเจเป้มาลิโนมอเทียชนะตื้อกูรีจ่อยเทียตื้อยี่มงเต๋อน่ะตัชนะเจตุนซื้อจูจ่อได้เจนอน่ะจูจ่อน่ะจ่อน่ะจะโอก้อยเจมุจูจงลิโนเจอยู่เจ้าจ่อกัวเจ้าหมดเช่าเจ้าหลอดล้าจ่อใกล้น่ะเจมาลีถงเต็มชู่หลีชู่หล่อเจยิบเลยน่ะมาลีนอที่น่ะทิพย์เดชโนจะเข้าแกงจะเสียเท่าโอจะก้อยหนักก็เดี๋ยวเราจะไปมาลีนอซึมันเอาไปกูปุยยิ่งจ้องเท่าน่ะกึ่งซื้อเท่าตุลันก็กูตัวเท่าอีตุลันต้นสีเท่าอีตุลันต้นเราไปปุยเท่าหอกึ่งซื้อก็ยังมุกปุยหนักกึ่งซื้อเตะเจ๊ฉี่กึ่งซื้อก็อยู่ในสังกัดเหมือนเชยเท่ายังไม่เห็นเขาเหลือน่ะอยู่ที่ต้นเท่านั้นเท่าเขาเจ๊ยิ่งชิมว่าเล่นติปูโดยอยู่นอเท่าน่ะจะอยู่เต้าขื่อเท่าแต่ชิโนเจกึ่งซื้อหม้อจ่อเอกวนเอาเจ้าหลอดเท่านะเจ้าหลอดเท่าจะอยู่เจ้ามูลลาจ่อก้อยนะตื้อชูตาเจเจ้าหลอดลาเนี่ยนั่นแหละบวกตีดิชิตเขาเจหม้อเท่าก่อนเนี่ยหนึ่งก่อนชุดชุดก้าจะมาลีเจ้ามูเอลาจ่อเจนะพอตุลันเรากู้ถ่ายจ่อเจตาเลยเทียที่เป็นน้อจะอยู่เท่าเทียหม้อเท่าเต่าเจเจ้าหลอดจ่อเกี้ยนเนี่ยน้อเจกึ่งซื้อซอยจ่อชุดหลิดชุดหล่อจะอยู่เจ้าหลอบนซึ่งนะเจ็ดทิพย์เป็นฮะเจ็ดเป้อยู่นอกใช่ไหมเดี๋ยวน้อยจะมุ่งเจ้าก็จะตะก้อนยันจ้าเห็นสิกาเกินน่ะจะก้อยอ่ะเชนันเต้มาตัวน้อยชอมันเชยกกาเห็นนะน้อยจะดอกจะก้อยเนอะดอกเกียร์ก้อยเลยลูกคนเต้งเต้เครื่องอุณหภูมิสุดจะเขาเจ็ดทิพย์เป้ชนน้อยจะอยู่นอกใช่ไหมต่อไปต่อแล้วเดี๋ยวก็ถอยนะเฉยเทียนแล้วอ่ะต่อมันมันอยู่ก็ต้องเสียชงก็ต้องเสียจะมุ่งได้ยังหัวลูกเกินได้ดอกกล้วยก็ค่าเจ็ดทิพย์เลยนะอยู่หล่อเท่านั้นนักก็ต่อว่ะนักก็ซื้อต่อว่ะต่อตัดชิ้นไปอย่างนี้ต่อมาต่อต่อต่อเจ๊คอจะมุ่งชงเจ๊คอจะมุ่งตรงเจ๊ต่อตรงไหนต่อซะแต่หมวกเกะหมวกเกะหมวกอ่ะนี่เป็นนะเก
ตากับเตาลีเนอร์อาจารย์คือไรเกียจะมุงได้เจ้าหล่อเลี้ยงเตาซื้อเจ็บที่เป็นน้องซื้อเจ็บไปอยู่นอกเถอะไปจะแม่กล้วยป่านะกล้วยเจจะน้องตื้อปีนสีข้านะดอยร้องทิพย์เจ็บซื้อเจ็บว่าชาเชยหอยชิโนเจเข้าเกียจะแม่เก่งเจนะเขาจะเก่งเจเจที่เป็นเอาไปอยู่นอกเที่ยต่อก่อนเบาเสียเกียร์ซื้อเจไปอยู่นอกเที่ยก็ต้องมุดรอตาสีให้ข้ามาจ้ะไอ้เจ้าไอ้ก็หล่ออาจารย์ซื้อสีมือเจก้าติดเตียนเนอะไอ้เจ้าขุนเชียซื้อเจยังก้าตัวกูชอบเลยเลยก็อยากจะก้าลินนอกซื้อเจอยากเกิดฉันนอกเจดอกไอ้เจ้าเนาะก้อยปุ่นแต่งเราเตาเตี๋ยตาเจที่เป็นเราจะอยู่นอกเท่านะต่อจากไม่เก่งเจเสียเกียร์ซื้อเจไปอยู่นอกเท่ามองตรงนี้ดูดูเกินใช่จ้ะหลอนหนาซึ่งหน่อยแต่ฉันเจไปจากไม่เก่งเจทุบปีนเบาเนอะที่เปลี่ยนฉันซื้อเจเจอเลยเจอยู่นอกหมอนฉันเจแต่ไม่เก่งเจเจเสียเท่เจไปอยู่นอกเนอะจะพูดเยอะชับเราเร็วไปจะจงเกิดไปอย่าอ้อเราเจ้าชาโอ้ใจมุ่งสู่เขาชาลุ้นเนี่ยพูดก็ต้นถือแต่ชานะพูดพูดก็ชาอย่าเป๊ะขอไอ้นุ้ยชงนุ้ยเป๊ะชี้ชาอย่าหยอกมาเพื่อมาเพื่อจ้ะเออเยอะกูมันเคยจะหย่อนใจแม่เราเกินเกาหลีตัวเป๊ะกล่องเนอะเดินสีขาเกาหลีแต่ฉันกูย้อนหน่อเท่านั้นตัวปืนด่าได้นอเจมาม่าเจชิมบ้าคนใหญ่ตัวเลยเนอะป้าตอลิจัดเจนาลินเต๋อซื้อจานอเจไปจุดเรียกก้าปลื้มตรงนั้นซื้อเป็นเป็นป้าได้ดีลูกเกย์สอยเจ้าต้องการตัวนะกูไปจิ้งว่างกันนะตัวพิษกงเนี่ยเนี่ยตัดกันย้อนไปจิ้งก้าเนี่ยตัดกันถ้าฉันกูยอมมุนนอเท่านั้นก็ตัวนั้นจานโอเคเออยองเขาเต้นต้องมั้ยชอบกุ้งกุ้งบ้าคุ้งบ้าหลูจีกุ้งยองนุ่นบ้าตัวนั้นจานโอเคเป็ดตัวหนาได้นอจีคุณเลยให้จีนเต้เลยตัวมัมม่าชิ้นตัวกลางกันอยู่หลอกเกี่ยวน้องจานโอเคอ้าวยะโอ้ยจะเป็ดกุ้งเนอะแล้วจะเงินจะน่าตาทั้งตัวเราเข้าไปแต่เขาเอี่ยงเออยะไปจับเนื้อไปอ่ะปากก็โตดิลูกเห็นดอกกระจอกนี่ที่นี่จอดเดี๋ยวดูไอ้ที่นั่นน่าจะพอเย็นๆมากจังโอ้ยนี่คือการแต่งงานป้าโตขันเลยนะฮ่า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 ฮ่มันก็น่ามันน่าหุ้นเป็นสารเจคือไปที่ไร่เลยไร่แต่ที่นอกอะไรพูดเครื่องแห่งไรพูดเขาแก่เขาเขียนมาไร่ไปพูดก่อนเขียนมาไอ้เด็กก็จะเปลี่ยนเบย์อยู่มุนแดนนะพี่ตรงว่าจริงใจจ้ะเดี๋ยวเขาก็ตั้งหัวไหนทีเนาะตาเตี้ยวไปจับแม่ไก่เนี่ยจับแม่แกงกินป้าเดี๋ยวน้ำหมอตาเฮียเกี่ยวตัวเขาตื่นเนาะโอ้สอนตุ้งเตี้ยวสอนตุ้งตรงเทียวน้ำหมอตาเฮียโอ้ปัดเตี้ยวขัดจิ้นตัวเป๊ะเดี๋ยวปัดเจอมาจีบมึงยาวมึงที่เชียวโอ้ยพันยุ่งลุยจะตรงใจอยู่เจ๊นอนตรงไม่เปลือกนอนเจ๊โอ้ยจีรัวเยอะย่อมหมอกันหมอกันเด็กกูต้อเฟ่เขาจะอยู่กระเป๋าจะไม่รู้กูต้อเฟ่เดียวไปจะแม่งเจ๊เนี่ยจะน่ากูต้อน่ะตีตบเว็บรถชิชงก็ได้เจ๊ต้องเหรอเดี๋ยวนั่นเลยอ่ะต้องชิงรอนอ่ะกูชิปมุ่งพันยุ่งรอรีถังเลยไปตู้ปืนหนอมาถังไปตู้ปืนหนออยู่กูเตี้ยนชายเตี้ยเลยสวยโอ้ยสมมติอยากจ่าเฮ้ยเว้ยตัวเนี่ยขอโทษเราเนี่ยจี้ยังหยิกแค่เนี่ยขอโทษเนาะนี่ชิมันหลอดนะคืออยากเป็นมึงขอเจอไปจีบต่อแล้วเพื่อนต้องชิมให้เจอเบ้านกูตัวคนนี้กูบ้านกูหายแล้วเราต้องชิมให้เขาเถอะเอาต้องไหนอ่ะตัวคนนี้กูไปกูหายเขาก็จีบพ่อจะทราบกูรู้เจ๊เจ๊จะจอดเล่าไหนจะสามารถก
ก็จะว่าตัวเนี่ยนะเนี่ยนะก็จะถ้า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 ถ้
เอ๋สามารถมาจันทร์ได้เล่าในทุกตอนท้ายลูกเดี๋ยวสังหารสิ่งกรรมขวบป้อติดมาตัดชิ้นเอาเจตุลามเที่ยกึ่งซึ่งก็อยู่มือปืนอัดเต้หลังก็มึงก็มือปืนก็ห่อเป๊ะปืนเป็นหนึ่งนอนนะก็อยู่มือปืนได้ชิงก็อยู่ชนจอมึงหลังเจเที่ยพอกึ่งลีเที่ยอีตุลามเที่ยได้เล่าเที่ยกึ่งแก้วเป๊ะใช้ดอกปืนนี่เดินนอนนะตัดชิ้นเอาเจเป๊ะน้องมอตาเจเป๊ะเราปืนเปิดรูลีนอซื้ออีเมจีตามอเจเป๊ะมาลีชาวมุจโจมงเนอร์จะน้องได้จีจังเที่ยเจชลัยโจมงชี้เที่ยมงเปล่าเจอีเมจีน้องเป๊ะมาลีชาวมุจโจเที่ยฉันเอากูลีลีเที่ยตุยอจั่วมงกอมงกอนะกอมงเลยตุหลันกูตัวเที่ยตุหลันปืนจอดต่อน้องนะเขาขึ้นซื้อเที่ยอีตุหลันกับมึงปืนปุ้นดัดเต้เลยเจเป๊ย้อนแต่น้องอีเมจีมาลีมุจโจมงเลยมันนั่งดูเที่ยจะเจาะเกินใช่จ้ะพายุหล่อซื้อดูเจียหอซ้อนหลายๆก็เนอะซ้อนหนึ่งตรงเลยอีเปลี่ยนหอใช้สภาพรองจานเออจับเบ้มาเขียนเตียนเออมันนอนช่วงนี้อากาศชั่วอันหน่อยเนอะโอ้ดูแล้วหนาวอ่ะยังโอ้เป็นมันยุ่งเชียวจังเนอะยุ่งเชียวเลยจุกเกอจีเป้จุกเกอจีเป้เสร็จแล้วจะยุ่งเชียวโอ้ยุ่งเชียวเดียวจังเนอะก็เลยมันเอามันเอาได้แล้วให้หมดเสื้อที่อีฉีเสียงจานเออจะพายุหลอดจีเป๊ะจะโยเคียวก็จะต้องมาหมัวอีฉีเป๊ะจะได้ว่าเดน่าซูนะเดน่าซูนะฮะนี่คือคือลีเทียคือเจ้าเลยชงชอตานะเทียตุลันล้อกู้ชงชอเทียชงกู้เทียเจกู้ยปื้อเทียนะอิมฉีอีตามอเจมารีเฉยมุจมงเทียจะนอนดูกูอยู่ล้อนาเทียซอกูหลายไล่กันนะซอหนึ่งจงเกลิชเป้าเตียอีเปลี่ยนใช้ปล้อนาเนอะช่วงลีปปงนาเทียอีมีเปลี่ยนเอามารีมุจมงเทียนะจะเตียนดูชิล้อนาเจียอยู่มุจมงเทียจะนอนเจพายุหล่อเนอะพายุหล่อเจเป๊ะเจชาลูจู่หล่อเตียนเนอะจะนอนเจจัวฟิฟิฟื้นฟื้นเทียนเนอะตัวหลังเป๊ะสวยตาจะนอนเจเป๊ะเจยุ่งเชียวประตาเป๊ะแต่ถาดสอพายุเจพายุหล่อเออจะนอนยุ่งมุจิหล่อมุจิโตยุ่งมุจิหล่อมุจิโตอยู่จังจะนอนเจกระอ้วกขาเกินเดน่าซ้อนโอ้ยยุ่งเชียวจะนอนเจตัวหลังจะนอนจะนอนยุ่งหล่อมุจิไล่ดิลจะหล่อติดเตียนเออจะนอนซ้อนตรงดินดินดื้อๆเอาเดียนดูอยู่หลอดนานออกมาเป็นชิ้นตัวเลยลูกเป็นจะเกิดช้าเลยลูกจุดหลอดติดเตียนเออจุดหลอดติดเตียนจุดหลอดติดเตียนโอ้ยตัวป่าตัวป่าเจ้าลูกแต่เราเจจุดหลอดล้อกันเออตัวหลอดนานที่เจเป็นเจหัวเต้าหรือหน่อที่เนอแต่เนาะเป็นจุดโอ้ไม่หายหลอดสารลวดเยอะพออันไทยเยอะแล้วเจจุดหลอดเต้าเปรี้ยวตัวเจ้าเลยเงินก็เนอะไอ้เจ็บที่มาตายเลยอ่ะแล้วเจ็บเนอะแล้วก็ตายไปที่ตัวเต้าหรือไงจุดหล่อติดเตียนเนอะจุดด่าจุดรูเทียนตัวหล่อนาเป็นตัวนาตาลีไปเจ็บเกาเกียดแดงเต้าเงี้ยเขานอนซึ่งเนอะตัวนาตาลีโอ้ฉันนอนเจ็บจักรปืนเนอะนาตู่เทเจจักอาบาปือไปเตมีป่าอุนอจินตุตาลีเตมีเลเตมีป่าเจมเดียมเปล่าหรือซื้อจะป่าเจียโยแข็งจอเป้หาสาเจียโยแข็งจอนะฮอบโยเลเจนตุตาลีลาปือซื้อแต่ฉันนอเจลิลี่เทเจตีตามเจนตุจักอาหลอดนาด้วยเทโลจักอาปีหลอดนาเทเจเป้เจชิโตปือลิโลได้จิตจังเทียจูร้อนหลอดจูดัดจูรู้หลอดเทเจเดเจ๋งจักรเดจวนเจ้ามุตโตเปจีจักรเจ๋งเปหล่อเทจีโอ้ยจุ๊ชิตามงเลยมันเอาเจ๋งเชจุ๊ชิไลมงดิ
cứ tàu cho nhiều mà muốn ô đổ đi thứ gì ta kia mà xuống xếp một mà thế này xóa lò chỉnh nên đông ta cho thế gì chỉ tờ à yo đủ dùng nó chỉ tờ thôi lúc thì chỉ cho nó chỉ dùng cũng khó thế này lúc thì à tao cũng xem một thịt nó số no rồi u cho cô liền phần đá nó tôi liền chim là bu phần đã u này.